안녕하세요. 오늘은 유성은 V 그리고 자음 W의 소리를 연습해 보도록 하겠습니다. 먼저 유성음 V입니다. 무성음 F와 짝꿍 발음이죠? 흔히 이 발음은 B 발음과 헷갈리시는데요. B, 이 소리는 입술을 모은 상태에서 발음했죠? 그런데 이 V 발음은 윗니로 아랫입술의 안쪽 끝을 살짝 물듯이 발음해야 합니다. F와 입모양이 같아요. 그런데 F가 바람만 내보내는 소리였다면 이번에는 바람의 소리를 실어서 내보내야 한답니다. F와 마찬가지로 V의 발음을 할 때는 너무 윗니가 아랫입술을 덮도록 발음하지 마세요. 하지만 연습할 때는 약간 과장해서 앞으로 치아가 보이도록 발음하셔도 좋습니다. 그런데 실제로는 아랫입술의 가장 안쪽을 살짝 물듯이 발음하는 거랍니다. 제 입술과 치아가 보이시나요? 이렇게 하시면 돼요. 이 상태에서 F 그리고 V를 각각 발음해 보세요. V, V. 어때요? 느낌이 오시나요? 몇 개의 단어를 연습해 볼게요. van, valley, drive, move, violin. 괄호의 단어들은 잘못 발음하기 쉬운 단어랍니다. 잘못 발음하면 의사소통에 큰 문제가 생길 수 있는 글자인 만큼 많이 연습이 필요해요. 다음에는 자음 W를 연습해 보겠습니다. 흔히 이 발음은 한국어의 우 소리와 마찬가지로 모음이라고 생각하시는데요. 실제로는 모음이 아니라 자음이랍니다. 소리를 내는 요령은요. 한국어의 우보다 조금 입을 오므리고 우라고 발음하시면 돼요. 입술을 뾰족하게 내민다는 느낌으로 발음해 보세요. 아래 단어 한번 발음해 볼까요? 흔히 이 단어를 win 이렇게 발음하시죠? 하지만 이 소리를 할 때 입술을 앞으로 충분히 내밀지 않으면 원어민의 귀에는 어색하게 들린답니다. 정확하게 발음하려면 입술을 앞으로 충분히 내민 상태에서 우를 발음하고 단모음 I의 소리를 내는 겁니다. 단모음 I의 소리 기억하시나요? 알파벳 I를 마치 예처럼 소리내는 거였죠? 그러면 우, 이엔처럼 소리가 난답니다. 우 발음할 때 입술을 충분히 앞으로 내밀어 주세요. 그럼 한국어 윈과 비교해서 연습 한번 해볼게요. win, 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 win. 본인이 제대로 소리를 내고 있는지 궁금하다면 한쪽 귀를 이렇게 막은 상태에서 소리를 내보세요. 제가 자주 쓰는 방법인데 그렇게 하면 내가 내는 소리가 훨씬 잘 들리게 된답니다. 물론 녹음해서 듣는 소리가 가장 정확하죠. 시간에 여유가 되신다면 녹음해서 본인의 소리를 들어보세요. W로 시작하는 단어 중에 H로 발음되는 경우가 종종 있어요. who, whole 이런 경우인데요. 발음하실 때 조금만 주의해 주세요. 그럼 W로 시작하는 단어 몇 개만 연습해 보죠. wood, wolf, window, woman. 맨 마지막에 woman을 우먼으로 발음하시는 분들도 계시더라고요. 꼭 기억해 주세요. woman처럼 발음하셔야 한다고요. woman. W의 발음은 입을 오므리고 살짝 내민 다음에 우 발음을 하셔야 되는 거 꼭 기억하세요. 오늘 강의도 도움이 되셨나요? 그럼 구독 버튼 누르는 거 잊지 마세요. 바이바이.